여러분, 안녕하세요. 밤새 코가 막혀서 끙끙대며 뒤척이는 아이를 보거나 아침마다 맑은 콧물을 훌쩍거리는 아이를 보면서 뜬 눈으로 밤지새워 본 적 다들 한 번쯤은 있으시죠? 저도 그 막막하고 불안한 마음 너무나 잘 압니다. 그래서 오늘 이 가이드는요, 단순히 딱딱한 의학 정보를 나열하는 게 아닙니다. 매일 밤 우리 아이 숨소리에 귀 기울이는 부모님들을 위해 마음은 편안하게 놓으시되 당장 집에서 실천할 수 있는 아주 다정하고 실용적인 해답들을 준비했습니다. 자, 그럼 편안한 마음으로 함께 살펴볼까요? 우리 아이, 이거 진짜 그냥 감기일까? 아마 병원 가기 전에 수백 번은 속으로 물어보셨을 거예요. 코 꽉 막혀서 입 벌리고 쌕쌕거리며 숨 쉬는 거 보면 진짜 가슴이 미어지잖아요. 대체 언제쯤 좋아질까 답답하기도 하고요. 자, 그래서 우리가 먼저 이 고민 속으로 훅 들어가 볼 겁니다. 정확한 원인만 알아도 막연한 두려움은 싹 사라지거든요. 자, 1장입니다. 감기일까? 비염일까? 비염 증상 자가 체크리스트. 바로 시작해 보겠습니다. 이 두 가지를 구분하는 가장 결정적인 차이, 딱 두 단어로 요약됩니다. 바로 시간과 패턴이에요. 단순한 감기는요, 우리 몸 면역력이 한파땅 쫙 싸우고 나면 보통 1주에서 길어야 2주 안에 자연스럽게 끝납니다. 툭툭 털고 일어나죠. 근데 비염은 완전히 다릅니다. 3주, 4주 아주 지루하게 끌거나 아니면 찬바람 쌩 불고 먼지 많은 곳에 갈 때마다 똑같은 증상이 무한 반복되는 루프에 빠지게 됩니다. 자, 이제 부모님들의 예리한 눈썰미가 좀 필요합니다. 여기 5가지 증상 리스트가 있는데요. 한번 머릿속으로 우리 아이 평소 모습을 싹 스캔해 보세요. 아침에 눈 뜨자마자 재채기를 연달아 다다다닥 5번 이상 하지 않나요? 맑은 콧물이 수도꼭지처럼 줄줄 흐르다가 나중에 누렇게 변하고 밤만 되면 코가 막혀서 입으로 숨을 쉬지 않나요? 무의식적으로 코를 자꾸 찡긋거리고 비비는 것도 꼭 체크해 보셔야 합니다. 여기서 진짜 흥미로운 게 하나 있는데요. 겉으로 안 보이는 코 안쪽에 꽉 막힌 문제가 우리 아이 얼굴에, 그것도 눈 밑에 고스란히 나타난다는 겁니다. 혹시 아이 눈밑이 퀭하게 검푸르게 변한 적 보셨나요? 코가 막히면 주변 혈액순환이 꽉 막혀버려서 피부 얇은 눈 밑에 딱 티가 나는 거거든요. 이걸 전문 용어로 알레르기 샤이너라고 부릅니다. 자, 방금 우리가 같이 본 5가지 증상 중에 만약 우리 아이가 3개 이상 해당된다, 이러면 어떻게 해야 할까요? 아쉽게도 그건 그냥 지나가는 감기가 아니라 비염일 확률이 굉장히 매우 높습니다. 이제는 증상만 보고 약 먹이고 넘길 게 아니라 그 이면에 숨어있는 진짜 원인을 아주 깊숙하게 파헤쳐 봐야 할 타이밍이라는 확실한 신호인 거죠. 다음 2장, 양방과 한방, 원인, 비염의 다양한 면을 바라보기입니다. 의학계에서는 도대체 이 징글징글한 비염을 어떻게 볼까요? 양방과 한방 2가지 렌즈를 번갈아 껴볼 텐데요. 먼저 서양의학의 렌즈를 끼고 아주 미시적인 세계, 그러니까 현미경 속으로 쑥 들어가 보겠습니다. 서양의학에서는요, 꽃가루나 먼지 같은 외부 자극에 우리 몸의 방어 시스템이 너무 오버해서 너무 예민하게 반응하는 바람에 콧점막에 염증이 생기는 현상으로 비염을 정의하고 있습니다. 이게 몸속에서 어떤 순서로 빵 터지는지 연쇄 반응을 한번 볼까요? 아이고, 코로 먼지가 훅 들어옵니다. 그럼 우리 몸의 방어군인 IgE 항체라는 녀석이 비만 세포에 딱 달라붙어요. 그러고는 히스타민이라는 물질을 폭탄 터뜨리듯이 팡 터뜨립니다. 이때 우리가 아는 그 콧물, 재채기가 즉각적으로 와다다다 쏟아지는 거죠. 근데 이 염증 반응이 후반부로 가잖아요? 그러면 코점막 자체가 퉁퉁 부어오르면서 결국 아이들 밤잠 설치게 만드는 끔찍한 코막힘으로 이어지는 겁니다. 자, 그럼 이번에는 한의학의 렌즈로 몸 전체를 크게 거시적으로 한번 훑어볼게요. 한의학은 참 재미있는 게요. 비염을 그냥 아이고 코가 고장났네 이렇게 국소적으로 보지 않아요. 우리 몸 전체의 에너지 밸런스가 확 깨진 상태가 하필이면 코라는 창문을 통해서 밖으로 삐져나온 거다 이렇게 해석합니다. 훨씬 더 입체적인 접근이죠. 한의학에서는 이 균형을 크게 3가지 축으로 나누는데요. 첫째, 호흡을 담당하는 폐의 에너지가 쭉 떨어져서 방호력이 약해졌을 때. 둘째, 이게 진짜 놀라운 건데 소화기관인 비위가 약해지면 물길이 막혀서 코에 콧물 같은 점액이 비정상적으로 막 쌓인다고 봅니다. 소화랑 코가 연결되어 있다니 신기하죠? 마지막 셋째, 우리 몸을 둥글게 감싸고 있는 쉴드, 즉 위기라는 방어막이 얇아져서 찬 기운이나 먼지의 속수무책으로 뚫리는 상태를 말합니다. 여기서 부모님들이 절대 헷갈리시면 안 되는 진짜 중요한 포인트. 서양의학과 한의학, 이 2가지는 서로 물어뜯고 싸우는 반대 개념이 절대 아닙니다.
애가 막 당장 콧물 쏟고 점막 퉁퉁 부어서 숨도 못 쉴 때는요, 서양의학적 치료로 염증 스위치를 착 꺼주는 게 무조건 맞습니다. 하지만 이게 계속 재발하는 걸 막으려면 그때는 한의학적인 접근으로 아이의 근본적인 체질, 전체적인 면역 환경을 탄탄하게 다져주는 거죠. 이 두 가지가 합쳐지면 완벽한 상호보완 시너지가 나는 겁니다. 자, 3장. 가정 내 생활관리법. 다정한 일상 속 케어입니다. 복잡한 이론은 이제 그만하고요. 당장 오늘 밤부터 우리 집에서 할 수 있는 구체적인 꿀팁 5가지 나갑니다. 이건 뭐 귀찮은 숙제 같은 게 아니에요. 아이 숨소리를 편안하게 만들어주는 다정한 사랑의 실천입니다. 첫 번째 팁, 실내 습도는 무조건 50에서 60% 유지하기. 코점막은요, 바짝 마르는 순간 확 예민해지고 퉁퉁 붓거든요. 특히 여름에 에어컨 빵빵하게 틀면 코 완전 사막됩니다. 가습기 꼭 같이 틀어서 코를 촉촉하게 만들어주세요. 이게 최전선 방어벽입니다. 두 번째 팁은 물리적으로 싹 씻어버리기. 하루 한두 번 미지근한 생리식염수로 코를 가볍게 헹궈주세요. 코 안에 둘러붙은 먼지랑 알레르기 물줄들을 그냥 흘려보내는 겁니다. 물론 애들 처음에 이거 하라 그러면 기겁하죠. 그러니까 억지로 윽박지르면서 하지 마시고 아주 부드러운 스프레이 타입으로 살살 달래가면서 편안한 저녁 루틴으로 만들어주시는 게 팁입니다. 세 번째 팁. 여기서 진짜 중요한 건 아이들이 입으로 먹고 마시는 온도입니다. 아까 제가 한의학 상경할 때 소화기가 차가워지면 콧물 같은 게 늘어난다고 했잖아요. 그러니까 제발 차가운 우유나 아이스크림 팍팍 주지 마시고 몸을 따끈하게 덮여주는 미지근한 보리차나 대추차를 손에 쥐어주세요. 뱃속을 따뜻하게 데워주는 게 결국 꽉 막힌 코를 뻥 뚫는 지름길입니다. 네 번째 팁. 에이, 이거 너무 뻔한 거 아니야? 하실 수 있는데 효과는 정말 압도적입니다. 밖에 나갔다 돌아오면 무조건 즉시 세수하고 손 씻기. 밖에서 잔뜩 묻혀온 눈에 보이지도 않는 꽃가루나 미세먼지가 호흡기로 쓱 넘어가기 전에 현관 컷 해버리는 겁니다. 이 간단한 물리적 차단 막 하나가 밤에 터질 콧물 폭탄을 미리 막아준다는 사실 꼭 기억하세요. 자, 마지막 5번째 팁. 우리 아이가 24시간 중에 제일 오래 뒹구는 곳이 어딜까요? 네, 바로 침대죠. 비염을 악화시키는 1등 불청객이 진먼지 진드기잖아요. 침대와말로 비염과의 전쟁에서 가장 중요한 격전지입니다. 그러니까 일주일에 딱 한 번만이라도 침구를 뜨거운 물로 팍팍 세탁해 주시고 매트리스도 방진 커버로 철저히 관리해 주세요. 뽀송뽀송한 잠자리가 우리 아이 꿀잠을 지켜줄 겁니다. 드디어 마지막 4장입니다. 조기 치료의 중요성, 아이의 미래 바꾸기. 오늘 분석을 마무리하면서 진료실에서 정말 자주 듣는 짠한 이야기 하나 해드릴게요. 수많은 부모님들이 병원 문 열고 들어오셔서 아이 다크서클이랑 꽉 막힌 코를 보며 푹 한숨을 쉬십니다. 아이고 선생님, 제가 너무 늦게 데려왔나 봐요. 조금 더 빨리 신경 써줄 걸 그랬어요 하면서 스스로 엄청난 죄책감을 느끼시거든요. 아이 고생하는 거 옆에서 지켜보는 그 미안함, 저도 너무 이해합니다. 근데요, 그럴 때마다 의사 선생님들은 아주 단호하면서도 따뜻하게 이렇게 말씀하십니다. 아닙니다, 어머니, 아버지. 지금 오신 것만으로도 충분히 빠르고 아주 훌륭한 선택입니다. 라고요. 그러니까 영상을 보시는 부모님들도 자책하면서 미겁게 짊어졌던 어깨의 짐 이제 그만 훌훌 내려놓으셔도 됩니다. 진짜 중요한 건 바로 지금부터거든요. 왜 지금 당장 시작하는 게 중요하냐면요. 우리 어른들이랑 다르게 아이들의 콧점막이나 면역체계는 아직 단단하게 굳어버린 뻣뻣한 콘크리트가 아니에요. 아직 한창 말랑말랑하게 만들어지는 중이거든요. 그러니까 당장 콧물 나는 것만 약으로 확 찍어 누르는 걸 넘어서 조금이라도 어릴 때 체질을 잡아주고 올바른 면역의 길을 싹 터주면 아이의 남은 평생 건강 궤도가 완전히 180도 달라질 수 있다는 겁니다. 마지막으로 한번 상상해 보세요. 증상을 방치해서 만성비염으로 평생 훌쩍거리는 미래가 아니라 오늘부터 우리가 하나씩 실천한 이 다정하고 작은 습관들이 차곡차곡 모여서 몇 년 뒤 우리 아이가 얼마나 맑고 시원한 공기를 들이마시며 튼튼하게 뛰어놀고 있을지를요. 이 가이드를 여기까지 함께 해주신 부모님들이라면 이미 아이에게 가장 편안한 숨결을 선물할 완벽한 준비를 마치신 겁니다. 오늘 밤 당장 방 안 습도계 한번 쓱 확인해 보시고 아이 손에 따끈한 물 한 잔 쥐어주는 것부터 바로 시작해보는 건 어떨까요? 오늘의 가이드는 여기서 마치겠습니다. 감사합니다.